హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు ఒక కషాయం చూపించబోతున్నాను ఫ్రెండ్స్. అది ఎలా యూజ్ అవుతుందో నేను చెప్తాను. మనకి జలుబు చేసినా కానీ, గొంతు నొప్పి అండ్ దగ్గు వీటన్నిటికీ మంచి ఉపశమనం ఇస్తుంది ఫ్రెండ్స్ ఈ కషాయం అనేది. అది నేను ఎలా తయారు చేసుకోవాలో మీకు నేను చూపిస్తాను. ఫస్ట్ వచ్చేసి అల్లం ముక్క తీసుకున్నాను నేను. నెక్స్ట్ నిమ్మకాయ ఒకటి తీసుకున్నాను, ఒక స్పూన్ సాల్ట్ అనమాట. ఈ 3 ఐటమ్స్తోనే మనం కషాయం తయారు చేసేసుకోవచ్చు. అది ఎలానో మీకు చూపిస్తాను. ముందుగా మనం అల్లం తీసుకుని చిన్న చిన్న పీసెస్గా కట్ చేసుకుని ఇలా దంచుకునేది ఉంటుంది కదా, దాంట్లో వేసి మనం మెత్తగా పేస్ట్లా చేసుకోవాలన్నమాట. చిన్న చిన్న పీసెస్ కట్ చేసుకుంటున్నాను నేను ఇప్పుడు. చూడండి, కట్ చేసుకున్న పీసెస్ వీటిలో వేసుకుంటున్నాను. వేసుకొని మనం మెత్తగా పేస్ట్లా చేసుకోవాలన్నమాట. లేకపోతే మీరు ఇది లేకపోయినా కానీ మిక్సీ వేసుకోండి, ఓన్లీ అల్లం వరకే వేసుకోవాలి. మెత్తగా పేస్ట్ చేసేసుకోవాలి, అసలు వాటర్ అనేది యూజ్ చేయకూడదు మనం. నాకు ఆల్మోస్ట్ మెత్తగా అయిపోయిందనమాట. చూసారు కదా, ఇలా పేస్ట్ అయిపోయేంత వరకు మనం గ్రైండ్ చేసుకోవాలి, లేకపోతే ఇట్లా కొట్టుకోవాలన్నమాట. ఇలా పిండితే మనకు అల్లం రసం వచ్చేటట్టు అనమాట. చూసారు కదా, నాకు వచ్చేసింది అల్లం రసం. వచ్చేంత వరకు మీరు పేస్ట్ చేసుకోవాలి. ఇప్పుడు దీంట్లో నుంచి మనం అల్లం జ్యూస్ని పిండుతాము. ఒక గ్లాస్లోకి తీసుకుందాం. ఒక కప్ తీసుకున్నాను నేను. ఆ కప్ తీసుకుని మనం పేస్ట్ చేసుకున్న అల్లం ఉంది కదా, ఆ అల్లంలో నుంచి అల్లం జ్యూస్ని పిండుతున్నాను నేను. అల్లం అనేది కొంచెం కూడా పడకుండా ఓన్లీ జ్యూస్ వరకు పిండుకోవాలన్నమాట. ఒకవేళ మీకు కొట్టలేమో, మాకు కష్టం అనుకుంటే మీరు గ్రైండ్ చేసేసుకోవచ్చు మిక్సీలో వేసుకొని. అది ఇంకా ఈజీ ప్రాసెస్ అన్నమాట. నేనైతే మీకు క్లియర్గా అర్థం అవ్వడం కోసం అని చెప్పి నేను దీంతో ప్రెస్ చేశాను అనమాట. ఇలా అల్లం మొత్తం జ్యూస్ తీసేసుకున్నాను నేను. నెక్స్ట్ మనం తీసుకున్న నిమ్మ చెక్కని పిండుకుందాము. ఇది కొంచెం ఘాటుగా ఉండిద్ది, అయినా కానీ చాలా మంచి రిలీఫ్ ఉంటుంది అన్నమాట. మీరు కూడా తప్పు అనుకుంటే ట్రై చేయండి. ఇలా 2 days మాత్రం కంటిన్యూగా వాడితే అస్సలు దగ్గు కానీ, జలుబు కానీ, గొంతు నొప్పి కానీ అస్సలు ఉండవు. నేను ట్రై చేస్తాను ఇది. మా ఇంట్లో మా హస్బెండ్కి కానీ నాకు కానీ జలుబు చేస్తే కంపల్సరీగా ఇది తాగాల్సిందే అనమాట. ట్యాబ్లెట్స్ వాటికన్నా కానీ ఇది నాకైతే చాలా రిలీఫ్ అనిపిస్తుంది. నెక్స్ట్ సాల్ట్ వేసేస్తున్నాను. షుగర్ ఈ 2 days అవాయిడ్ చేసేసేయండి, అప్పుడు తొందరగా రిలీఫ్ ఇస్తుంది అనమాట మీకు. ఇది 3 items చాలా యూజ్ అవుతుంది మీకు. ఇలా మొత్తం ఉప్పు కలిసేలాగా షేక్ చేసేసుకొని మనం గొంతులోకి వేసుకోవాలన్నమాట ఈ లిక్విడ్. కాకపోతే కొంచెం మంట అనిపిస్తుంది, కానీ ట్రై చేయండి, మంచి రిజల్ట్ ఉంటుంది అన్నమాట. పైగా సీజన్ కూడా బాగోట్లేదు కదా ఇప్పుడు. ఇది ఫస్ట్ మా హస్బెండ్ నాకు ఇచ్చారనమాట. అస్సలు కళ్ళంబటి నీళ్ళు వచ్చేసినాయి ఘాటుకి, కానీ మంచి రిజల్ట్ అనిపించింది. ఈ ప్రాసెస్ మాత్రం మా హస్బెండ్ నేర్పించారు నాకు. చెప్తే నేను ఏముందిలే అన్నట్టుగా తీసేసాను, కానీ నేను ట్రై చేసిన తర్వాత ఓకే రిజల్ట్ బాగుంది అని చెప్పి నేను చూపిస్తున్నాను అనమాట. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. పక్కనే ఉన్న గంట సింబల్ కొట్టండి, అప్పుడే నా నోటిఫికేషన్స్ మీకు వస్తాయి.